아이고 아저씨 안녕하세요 아이고 저말로 아이고 저녁은 되셨어요 아이고 들어가 있습니다 아이고 안녕하십니까 안녕하세요 오자거나 만나서 반갑습니다 우리 수박을 사왔는데요 수박도 먹고 어차피 오늘 저녁에 어머니 윷놀이 한 번 할래요 어머니 윷놀이 한 번 할래요 어머니가 이기면은 그럼 오늘 저녁은 되셨잖아요 그럼 내일 내일 짜장면을요 짜장면을 일로 시켜갖고 짜장면을 우리가 내고요 만약에 우리가 이기면은 김치젓이나 뭐 호박젓이나 장떡이나 뭐 아무거나 하나 해줘요 장떡면 맛있어요 장떡요 자 그러면은 어두요 그러면은 한 판 아이스도 내가 직접 이 이게 말이고요 이게 윷인데 그러니까 요 안에 던져야 돼요 요 안에 요 안에 던져요 그렇죠 개가 나왔지요 그래 지금부터 어머니들은 빨간 거 우리 파란 거 세 개 어머니요 눈놀이 한 판 자신 있습니까 어머니요 자신있어요 쩐지만 못 나오면 자신있지 자신있어요 어머니 그러면 내일 만약에 지면은 장떡이나 뭐 찌짐이나 김치젓이나 해주셔야 돼요 해줄게 자 그러면 지금부터 편지 1이 돼 경화제 소라의 연놀이 한 판 어머니 손 잡아요 내가 뭐가 나와요 뭐가 나온다니까요 아 또 또다 또 또 또 뭐다 잡았어요 또 를 또 합니까 진짜 잡았어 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 어머니 잘 잡네요 두 동을 두 동을 두 동을 놔요 진짜 두 동 갈 거라요 두 동 가요 잡히면 왜 할라고요 잡히도 그만하지 우리 애기 우리 편지리 어머니들 통이 크네요 아이고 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 네 또 못도 목도 걸 그러면 안으로 와가 그는 못 정은 걸로 들어왔어요 맞다 그래도 잘 지도 말 좀 어머니 굴 자 겐하 이렇게 딥더! 어머니, 이거 뒷대로 우리 놔요. 어머니, 내 캣지요. 조심해요, 우리가. 아니, 뭐예요. 우리가 육카츠 하는 거는 말도 못해요. 우리가 육카츠 하는 거. 말도 못해요. 어머니, 그거 굴리지, 굴리지. 굴리지 없네요. 벌레께네 놔, 이거. 이거는 벌레께네. 딥더, 딥더. 오, 딥더. 둘, 셋, 넷, 다섯. 이래, 이래. 여기 와서 딥더 한 번 뒤로 와야지, 딥더 있는데. 바쿠토래. 바쿠토래. 소라야, 모아보자. 자, 소라야, 모아보자. 육카츠 해, 육. 어머니, 육. 육카츠 못 잡아. 육, 육하고 육, 육계라요. 어머니. 이거 계로 나고, 육으로 놨어요. 그래. 우리는 두 돈이 났어요. 우리 이제 어머니들은 바빠요. 우리 이제 한 더 먹으면 돼. 어머니요, 잡다가 준비해요. 개. 에이구, 이거 뭐 이래노. 어머니, 이래가 언제 올라가요? 아이고, 뭐 안 되는 걸 우리 애. 언제? 또? 어머니, 많이 놀아야 돼요. 잡았다. 또 놀아요, 또. 잡았어. 아, 잡았어. 이렇게, 거래라. 목을 냈잖아. 아이, 뭔 얘기야. 이 동네 분들 사이좋다까지 싸우네요. 거래라, 걸. 아이고, 또. 빡도. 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 뭐하고, 거래가 끝나불끼라요. 뭐야. 그게 떨어요. 잡았지. 육. 육. 벌레. 벌레. 이, 계를, 계를 대요. 뭐, 다 먹으면 하든 마다 뭐예요. 나는 어머니야. 나랑 나빵들아요. 왜 나빵이야. 아, 나빵이네. 개만 해봐, 진짜. 개만 하면 돼. 뭘, 개만 해요, 어머니. 또만 해요, 또만. 개만 해. 또만. 에이! 에이! 아, 안 돼. 그래, 우리는, 우리는 높이따는. 뭘 말해줘요? 뭘 말해줘요? 뭘 말해줘요? 낫어. 낫네. 어머니요. 대로 낫어요. 그러면 내일 뭘 해야 돼요? 김치전. 내일 뭘 해야 돼요? 내일 취조. 김치전. 김치전. 김치전 내일 해야 돼요, 어머니. 알았습니까? 그럼 내일 김치전 한번 먹어보고 또 마음이 통하면 이야기해요. 또 이거 꺼내올 테니까요. 네. 아버님, 그 대신에 젊은 나로 노래를 해야 돼요. 사랑이 약속하더라. 나는 당신이 부정하더라. 잡지도 못하고 막지도 못하고 어쩔 수가 없더라. 내가 여자이기 때문에 날 두고 떠나면 날 두고 떠나면 떠나면 저 때문에 나는 어떡해 날 울린 남자 날 울린 남자 날 울린 남자 사랑한 게 잘못이더라 사랑한 게 잘못이더라 사랑한 게 잘못이더라 이 더위에 애썼다, 장허다 오며가며 쉼없이 주신 울 부모님 마음 덕에 골목모퉁이 작은 농장불마저 부지런히 몸을 키워갑니다. 우러러 볼 일도 낮추어 볼 일도 없이 똑같은 눈높이로 모든 생명들을 고루고루 키워내는 내 고향 평지리 입추가 코앞인 고향은 어느새 풍성한 가을을 준비합니다. 읽어볼 일도 벅 Motorola 정상 아für 시작 ffective 이름 하나 확인 still 한글자막 by 한효정